이게 100% 찹쌀이고 소금 간이 돼 있는 거예요. 염제가 소금 간이 다 돼서 하는 거예요, 찹쌀. 한 방울 더 줘? 나가 이미 추워.
와플 같은 거 아니에요? 차만 넣어놨고. 여덟 마리 올라갔어. 아, 그러니까
가능할까요? 네. 최대한 빨리 드릴게요. 김모 이호님. 자, 190입니다. 스타트 문 한번 닫아주세요. 네. 오늘 빨리 나올 거야, 나중에.